아우, 아우, 가슴 아파. 밑에서 소파에 뭔가 하나를 훅 들어오는 느낌에 그러니까 밤새 얘네들을 밑밥을 깔아놓은 거예요. 이런 증세를 일으키려고. 이런 증세를 일으키려고 이미 가슴은 아파요. 아팠는데 뭘 훅 집어넣으니까 숨이 콱 막혀서 기침하면 껌도 확 녹아버렸어요. 순식간에. 지금 껌도 갑자기 녹아버렸어요. 끈기도 없이 다 녹아버렸어요. 지금 껌이 일순간에. 그리고 껌도 주황색이죠. 다 사가버렸어. 순간적으로 사가버렸어요. 뭔가 독한 게 들어온다 하는 느낌이 확 들었었거든요. 다 사갔어요, 껌이. 이제 끊어져요, 다. 껌이 이렇게 끊어져요, 다. 사가가지고 이렇게 밤새 이게 고통스럽게 자서 이렇게 주름이 이렇게 각이 딱 잡혀 있어. 이게 아침에 일어나면 항상 이렇게 찌푸려져 있어. 이렇게 여기 내천자로 여기 눈 여기 금이 줄이 쫙 가 있지. 여기 가운데가 있지. 내천자로 딱 가 있어. 아침마다 일어나 보면 이렇게 이래요. 그러니까 밤에 자면서 엄청 몸이 고통스러우니까 가슴 아파. 얘네들이 고통스럽지 않는 거 지금 독한 거를 지금 어디서 먹인 거예요. 흔적 없이. 거의 사라지듯이 해서 입안에 조금 있던 게 껌이 이렇게 완전히 녹아가고 이 가장자리로 다 들어가 버렸어요. 아침에 일어나 보니까 이 껌마저도 주황색 껌이더라고. 이 껌이 일어났는데 이 껌이 주황색 껌이었어요. 입안에 넣어서 뱉어야 돼, 한 번에. 그리고 지금 이것도 아침에 일어났는데 어제 이쪽에 벽 쪽에 코가 많이 머리가 아파가지고 이거 비닐에다 싼 거예요. 이 안에 비닐가 들어있어요. 비닐에다 두꺼운 거즈를 이렇게 넣었어요. 그러면 이거 뱉어야 되겠어요. 먼저 말하기가 불편해. 비닐을 위에다 뱉어가지고 이렇게 말리거든요.
개껌이 가래도 나오고, 가래도 지금 가슴에 잔뜩 꼈어요. 다 끼거나 이렇게 사과가지고 사갔어요. 이거 보면은 물이 됐죠. 녹아갖고 아까는 좀 덩어리 좀 있는 듯인데 이렇게 입안에서 완전 녹아버린 거예요. 내가 이빨 사이에서 이거는 긁어낸 거. 이빨 사이에서 긁어낸 거 이거. 끼어갖고. 그리고 침 속에 녹은 거는 여기 침에서 직접 녹은 건 이거. 이건 이빨 사이에 낀 거. 주황색 껌이죠. 가리도 뱉어야 되는데 답답해 지금. 녹아갖고 이렇게 나와 이빨 사이사이에서. 이렇게 사이사이 낀 거예요. 그러니까 어젯밤에 얘가 지금 주황색 가루를 집중적으로 한 것 같아요. 어제 자면서 내가 자는 자리 앞에를 그 선풍기를 틀어놓고 이것만 가렸거든요. 이것만 가렸어요. 선풍기를 틀어놓고 선풍기 하나 저것만 틀어놓고 이거를 내려서 이렇게 가렸어요. 그랬더니 여기 이제 밑에 이렇게 걸리적거려 이게 이렇게 대각선으로 내려오니까 이 옆에는 비었죠. 그러니까 그 사이로 이 주황색 가루가 들어온 거죠. 그리고 저쪽 창문도 열어놨기 때문에 저쪽 창문으로 들어올 수도 있고, 또 여기도 열어놨기 때문에 부엌에 여기로 들어올 수도 있고, 저기도 열어놨기 때문에 다 열어놨어요. 다. 남편 자는 방문하고 안방문하고 화장실 문하고만 안 열고 모두 다 열고 잤어요. 그 주황색 가루가 어제 엄청 들어온 것 같아요. 어제. 그러니까 주황색 가루를 먹어야지만 이게 섞여야지만 기침을 하는데, 그게 요새 지금 오늘은 짠맛 아니었어요. 어제부터 한 거의 일주일 전부터 열흘 전부터 짠맛 가스였어요. 공기가. 근데 오늘은 지금 주황색 가루예요. 오늘 아침에는. 그러니까 어제 저녁에 주황색 가루 집중적으로 한 것 같아요. 그리고 그 짠맛은 주황색 가루는 색을 발해서 했는지 하여튼 그렇게 했는지 하여튼 얘네가 주황색 가루에 엄청 집착을 해요. 그거는 어떻게든지 해서 먹여요. 그게 벽에도 이 주황색 물이 흘러내렸죠. 그것도 내가 채취해 놨어요. 그것도 비 오면은 액체가 됐다가 비 그치면 고체로 굳었다가 그 주황색 가루도, 그러니까 우리 수돗물 속에서 흘러나와가지고 그 계량기를 잠궈놨는데 강제로 얘네들이 밀어 넣어가지고 수도꼭지 그 밖으로 새서 나왔잖아요. 그 액체됐다 고체됐다 하는 거, 그 물질을 이 공기 중에서 내가 엄청 마시는 거예요. 그러니까는 손이 굳고 또 가슴이 아프고 지금 이 심장 혈관이 지금 많이 안 좋은 것 같아요. 그리고 숨 막히고 가슴 아프고.
아, 가래는 짜네요. 가래는 짜요. 그러니까 얘네들이 몇 가지를 쓴 거예요. 내가 어제 일찍 잠들었거든요. 어제 12시 전에 잤어요. 그러니까 긴 시간을 얘네들이 나를 갖고 놀면서 약품을 몇 가지를 돌아가면서 했어요. 가래는 짜요. 긴 시간을 여러 가지로 갖고 논 거예요. 막 혼합해서 섞어서 넣은 거예요. 이 뭐 몸에 이제 이렇게 치명상인 거 이런 게 스며들어 가지고 그래서 가슴이 굉장히 아팠나 봐요. 아까 기침을 한데 지금 이제는 가래도 다 모을 거예요. 말릴 거예요. 젖은 채로 놓으면 그게 변질이 되니까 말려가지고 가래도 다 보관할 거예요. 이제 이거 자꾸 뱉어내야지 지금 편안해져요. 가슴이 엄청 먹었기 때문에. 그러니까는 이 폐 든 거 심장이 여기 기관지 폐 이거 든 거라도 뱉어내야지 숨쉬기도 좀 원활해요. 어제 물도 오면서도 숨이 차가지고 어제는 정말 힘들었어요. 오다가 쉬고 천천히 오거든요. 내가 천천히. 그러니까 김고랑에서 여기까지 오는데 30분 걸려요. 왕복 한 번 하면 1시간 걸리거든. 그게 건강한 사람 발걸음으로는 그냥 걷는 데는 거기 한 5분 이내에 가요. 한 2, 3분? 2, 3분 내에 가는 거리를 나는 30분 걸려서 오는 거야. 물론 물도 들었지만 물도 밀고 오지만 그 정도로 어기적 오는 거야. 한 걸음 뛰고 또 천천히 그 또 힘을 주고 미는 것도 천천히 한 발로 했고 이렇게 밀잖아요. 한 발 내디디면 체중이 앞으로 옮겨지잖아요. 그러면서 힘이 들어간다는. 그러니까 그 과정도 너무 숨이 차는 거야. 나는 분명히 지금 내가 병이 깊어지고 있다는 건 내가 인지하고 있어요. 병원에 가면 이 심장하고 폐하고 기관지하고 이 세 개는 얘네들이 주는 걸 바로 직접적으로 닿는 부분이잖아요. 이것도 지금 초미세먼지 이렇게 검출에 이거 써 있는 거 보면 내가 광진구 온도를 보면 초미세먼지가 항상 나빠요. 그 초미세먼지는 얘네들이 하는 거잖아요. 화공약품, 화학가스. 결국 초미세먼지가 항상 나빠요. 화학가스를 주로 하고 얘네들이. 그렇기 때문에 그게 바로 혈관으로 들어가는 거예요. 미세먼지가 원래 혈관으로 들어가는데 초미세먼지니까 직통으로 들어가는 거죠. 혈관으로. 그리고 그 액체가스, 그 굳는 거. 그것도 내가 어마어마하게 먹고 락스도 어마어마하게 먹었어요. 휘발성 유기화합물이 그게 아마 락스가 지금 섞였다고 보거든요. 냄새도 그렇고 그 느낌 그리고 그 막 옷이 수건이 막 바래고 삶은 것처럼 목욕탕 가서 깔고 앉으면 처음에 내가 들었던 수건하고 완전히 달라요. 처음에 들고 이렇게 들어가 보거든요. 근데 하얀 깨끗한 수건 있잖아요. 두꺼운 거 새수건일수록 하얗거든. 색깔이 원색이거든요. 그러면 오히려 그 원색인 수건이 더 하얗게 돼요. 그 오래 묵어갖고 때가 꼬질꼬질해갖고 그게 안 빠지는 거 있잖아. 오래되면은. 근데 그거는 깔고 앉아도 별로 안 변하더라고요. 내가 그런 거 저런 거 다 해보죠. 그러니까 새수건이 금방 하얗게 되고 오히려 흔수건은 금방 하얗게 안 돼요. 그걸로 봐서 내가 락스, 그래서 목욕탕 얘네들이 청소부들이 쓰는 그 독한 세제 그런 거를 지금 나한테 먹인다고 내가 생각을 하거든요. 그냥 그거를 세제 종류를 무조건 싸잡아서 내가
락스라고 하고, 그리고 여기 신성시퍼나 이 동네는 락스로 어마어마하게 팔아요. 그만큼 소비층이 있기 때문에 갖고 온다는 거죠. 그리고 세제, 청소할 때 쓰는 세제라고 봐요. 공중화장실 가면 우리 집에서 자주 맡는 그 냄새, 그걸 항상 내가 맡거든요. 근데 경찰서 가도 그 냄새가 많이 나요. 그러니까 청소부들이 그걸 갖고 쓰고 있는 거예요. 그 경찰서 청소부들이 쓰는 그 세제만 봐도 될 것 같아요. 그거 내가 이제 다음에 가면 경찰서에 있는 세제 이렇게 좀 사진 좀 다 찍어 와야 되겠어요. 그런 거 저런 거 먹이는 거예요, 지금 얘네들이 나한테. 그러니까 몸에 치명상은 안 오는 것 같아요. 그런 걸 하고 내 몸을 청소해야 하는 거니까. 내 몸을 청소하듯이 그 세제를 먹이는 거니까. 그런데도 지금 심장이나 폐나 기관지에는 그 후유증이 지금 남는 것 같아요, 우회 쪽으로. 그리고 그런 걸 먹으니까 이게 몸에 흡수가 안 되고, 음식물을 먹으면 바로 세제니까 그 세제에 따라서 이 음식물에 바로 흘러내리는 것 같아요. 왜 화장실, 하수도 막히는 것도 막 뚫어뻥 같은 거 있잖아요. 그런 원리죠. 그러니까는 뚫어뻥을 넣으면은 그게 막힌 게 뚫려버리니까. 그러니까 내 장기가 그냥 막힌 거 뚫리는 것처럼 먹은 음식물이 소화도 못 되고, 이 장기 점막도 다 그것 때문에 지금 영향이 심각할 거예요. 아마 내 생각에는 얄팍해진 것 같아. 혈관도 얄팍해지고. 그래서 얼굴이 지금 요새 특징이 화끈화끈해요. 그거는 세제를 갖다 집어넣으니까 그게 지금 역할을 하면서 갑자기 얼굴이 빨개지고, 요새 중독돼서 얼굴이 빨갛다고 그랬잖아요. 그게 그런 역할을 하는 것 같아요. 이건 내 생각의 추측인데, 그렇게밖에는 생각할 수가 없는 것 같아요. 그런 약품은 없을 거라고 봐요. 그런 약품이 있어 그런 약품 갖고 얘네들이 청소를 하겠죠. 그죠? 세제 종류는 전부 미끄럽잖아요. 샴푸도 미끄럽고, 퐁퐁도 미끄럽고. 약품은 미끄럽지가 않죠. 진짜 몸에 해로운 거는. 그러니까 진짜 몸에 해로운 거하고 세제하고 섞어서 먹이는 거예요, 나한테. 그러니까 얘네들이 갖고 있는 거는 지금 한두 가지가 아니에요. 한 10가지 정도 갖고 이렇게 섞어서 쓰고, 여러 가지로 조합하고, 이건 먹였다, 저건 먹였다 하고. 그 휘발성 유기화합물은 그게 막 거기다가 섞어갖고 하니까 그게 이제 이렇게 파고 들어가고, 피부에도 파고들어가고. 어제 저녁에는 저녁마다 가려운 특징이 한동안 있었어요. 근데 지금 어제 저녁에 또 가려운 거예요. 그 증세가 한동안 열흘 동안 없었어요, 가려운 게. 근데 올겨울에 계속 저녁마다 가려웠거든. 근데 한 열흘 동안 괜찮더니 어제 저녁에 또 가려웠어요. 그 가려우면요, 막 피가 나도록 긁어요. 이 등을 이렇게 긁는 거를, 이렇게 등 긁는 거, 이런 걸로 등을 긁으면 시원할 때까지 안 보이니까 막 긁잖아요. 보이면은 이게 피가 벗겨져 갖고 피가 나오면 안 긁는데, 안 보이니까 막 팍팍 긁어버린 거예요. 그러니까 그게 상처가 되고 낫지도 않아요. 그래서 내가 상처가 됐고 안 낫는다 그랬더니 그때 이제 멈추더라고요, 가려운 거를 며칠 동안. 그 뒤니 어제 저녁에 또 했어요. 그러니까 그거는 어저께 이제 물을 떠갖고 집 안에 들어와서 처음에는 좀 괜찮은데 한 20분 정도 지나니까 갑자기 가려워요. 그러니까 얘네들은 지금 원액을 해요. 뭐든지 원액으로 표적질을 하고 있는 거야. 내가 있는 데다가, 이 벽 속에다가. 이 밑에 소파 밑에는 벽을 안 가렸거든요. 여기만 지금 여기 소파 밑에서 여기부터 요 위에만 붙인 거예요. 그리고 이 소파 밑에부터는 안 가려졌어요. 그러니까 이 소파 밑으로 화공약품이 막 퐁퐁퐁퐁 쏟아나요. 거기로 훅 들어오면 그냥 아침에도 오토바이 기침이
확 나버리면서 가슴 통증이 극심해지는 거예요. 순간적으로. 기침하는데. 그러니까 얘네 지금 원액을 갖다가 지금 표적으로 지금 나한테 쏘고 있는 거예요. 공기가 또 다시 짜지고 있어요. 그러니까 얘네는 병 주고 약 주고 하는 거예요. 이거 썼다 저거 썼다 하는 이유가 병 주고 약 주고 하고 있는 거예요. 지금 밤에 자는 동안은 냄새도 아무 흔적 없이 진짜 해로운 걸 나한테 주고, 소금, 주로 소금가스도 주고, 다른 휘발성 유기화합물도 요새 엄청나게 들어와요. 낮에도. 그거는 해가 떠도 들어오더라고요. 휘발성 유기화합물을 내가 훅 느끼는 거는 세막가스 막 이런 거는 세막가스거든요. 휘발성 유기화합물이 세막가스예요. 그게 시멘트도 이렇게 저기 푹 죽여버려요. 본드 성분을 쫙 빼버려요. 그리고 쇠가 녹이 슬어요. 쇠 녹슨 맛이라 그럴까? 그런 느낌. 쇠가 많이 녹슨 데 가면 이렇게 쇠 냄새가 나잖아요. 쇠 냄새. 그 냄새가 나요. 쇠 냄새가. 아, 그리고 참 내가 어제까지 또 지금 이제 사진으로 찍으면서 하려고 지금 어제 그거 하다가 잠이 들었어요. 얘네들이 일찌감치 재워버려가지고 얘네들이 초저녁 잠을 재우고 밤에 안 자게 하더니 어제 저녁에는 내가 물을 떠오르는 바람에 초저녁 잠을 못 잤잖아요. 초저녁 잠을 못 자놓으니까 어제 저녁에는 한 12시경 재워버리더라고. 그러니까 얘네들이 재우면 자는 거예요. 나는 한마디로. 뭐 하다가도 졸리면 자고, 또 얘네들이 잠 안 오는 거를 또 해요. 요새는 특징에 말똥말똥하게 그 잠을 늦게까지 못 자게 해요. 그리고 내가 이제 우리 손녀 이제 그 동영상만 보면 졸게 해요. 항상 손녀 동영상 보다가 잠들어요. 그리고 그 화면도 이상하게 만들어 놓고, 이거 찍다가 이렇게 역방향으로 돌렸으면 좋겠는데 지금 그게 안 되는데, 그 회색 가루가 탈색이 됐어요. 여기 회색이었거든요. 그래서 어제 그거를 이렇게 카메라를 들이대서 찍을까 하다가 껐었거든. 그러니까 그때 잡혔나봐요. 얘네들한테. 와, 이것들 아주 그냥 너무너무 진짜 너무너무 전문가예요. 그래서 내가 이거를 글을 쓰다가 지금 도중에 말았는데, 어제 내가 처음에 카메라를 내가 한 두어 번을 들이댔어요. 카메라 찍으려고. 그러다가 여기 글을 써놓고 하자. 이렇게 내천자가 있죠. 여기 밝은 데니까 여기랑 이렇게 여기 가운데 내천자로 일어나면은 이렇게 돼 갖고 있어 항상. 그러니까 이게 저절로 이렇게 일어나서 거울을 보면 이렇게 저절로 이렇게 돼 갖고 있어요. 그러니까 자면서 막 고통에서 막 몸부림치는 거예요. 내가 잘 때. 가슴 아파. 어제 저녁에 긴 시간 동안 엄청 먹었나 봐요. 지금 몸에 여기저기 지금 막 아파요. 숨만 쉬어도 지금. 이제 내일부터는 아침에 바로 이거 찍을 거예요. 인상 바로 찍을 거예요. 딱 굳어져 갖고 있어요. 그럼 이렇게 거울 보면 깜짝 놀래요. 고통스럽구나. 어제는 긴 시간을 당해가지고 지금 몸이, 어제 지금 이렇게 쓰다 말았어요. 이거를 놓고 찍으려고 비닐은 지금 빠져 있는데, 이렇게 썼었어요. 그리고 위에다가 저 거즈를 얹고 찍으려고. 회색이어서 그래서 내가 이게 세막가스라는 게 색깔로도 이렇게 있구나 하면서 어제 그래서 이거를 했거든요.
그래서 이제는 다시 글을 쓰고 할 수 있는 건 다 하려고 그래요. 어딘가 영상도 올려놓고 유튜버가 됐든 페이스북이든 어디다 영상도 올리고 이것도 이제 동영상으로 찍어가지고 그냥 사진만 찍는 게 아니라 사진도 찍고 동영상도 찍고 해갖고 여러 군데다 이렇게 올리려고 이제는. 그리고 지금 갖고 와서 한번 이거 보여준다고 하면서 했더니 사라졌어요. 그리고 지금 여기 가장자리 누리끼리 한 흔적만 남아있어요. 여기 보일 누리끼리 하죠? 누리끼리 한 흔적만 남아있어요. 그 누리끼리 한 자리가 저기였어요. 새 색깔이었어. 새. 그러니까 어떤 압력솥 옛날 거. 요 색깔이었어. 요 색깔. 그거를 요새 그거를 맡은 것 같아. 그리고 또 여기 누런 색깔. 지금 이 색깔. 이 색깔이 심하게 드러났었거든요. 어떻게 해야지 잘 보이나? 누르끼리 하죠. 이것도 내가 이거 사진 찍었을 거야, 이거. 누리끼리 한 거. 근데 그게 신기하게 그걸 찍으려고 그랬더니 사라져 있는 색깔이. 그러니까 그렇게 세제를 매기는 게 확실하죠? 나도 그 세제라고 생각한 게 화장실 가서 공중 화장실 가면 그 냄새가 나거든. 그게 우리 집에서 이렇게 심하게 공기 중에서 심하게 나는 거야. 공중 화장실 가서 나는 세제 냄새. 그러니까 교회 다니는 사람들이 이거 지금 청소부 일을 독식하고 있잖아요, 말하자면. 그걸 갖다 이렇게 못된 짓을 하는 거예요. 그래서 내가 아래 것들이 301호 아래 것들 여자들이 청소 일을 다니나 지금 생각하고 있어요. 여기 302호 그 기집년도 그렇고. 전부 다 아래 세 여자가 청소일 다니는 것 같아요. 그러니까 그렇게 세제가 그렇게 흔하죠. 그 세제도 비싸잖아요. 근데 그 많은 양 어떻게 하겠어요, 얘네들이. 지금도 찌꺼기가 말하면서 걸리적거려 지금. 이 침은 너무 짜요 지금. 완전 소금이라 짭짤해요. 심하게 짜요. 그 소금을 왜 하겠어요? 고지혈증 만드느라고 그런지 지금. 고지혈증 성인병 만들려고. 난 성인병 이거 뭐가 아무것도 없었어요. 처음에 삼성의료원에 가정의학과 갔을 때 그거 갖고 보면 돼요. 그런 거 전혀 없었어요. 성인병이고 고지혈병이고 당뇨고 뭐 혈압이고. 혈압은 살짝 낮았어요. 내가 원래부터 어려서부터 최초의 혈압 잴 때부터 저혈압이었어요. 살짝. 그래서 요새는 살짝 낮았어요. 그러니까 혈압이 병적일 정도로 낮은 게 아니라 살짝. 근데 지금 내 생각에는 지금 얘네들이 소금을 아무리 먹여도 내가 이렇게 있는 게 고혈압이 안 되는 게 고혈압으로 쓰러지는 증세가 없었던 게. 아우. 왜 입안에도 이물질이 들어가면 막 안 삼켜지잖아요. 사람 생리적으로. 입에 고이잖아요. 침이. 신 거 먹으면 막 고이듯이. 몸에 해로운 게 들어와도 그래요. 침이 안 삼켜져갖고 말하는데 불편해요. 침이 고이니까. 이제 칠묘고 가래고 내 몸에서 나오는 거 전부 다 모으려고요. 말릴 거예요. 다 사방에다.
껌이 막 이빨 사이사이 전부 꼈어요. 이렇게 지금도 나와요. 껌이 사이사이 끼어갖고 자면서 이건 낀 거고 아침에는 일순간에 훅 녹아버렸어요. 찌꺼기 떨어졌네. 땅으로. 점성이 없으니까 떨어져 버렸어요 지금. 아우, 큰 숨도 못 쉴 정도로 가슴이 확 막혀요. 호흡을 크게 하니까 가슴이 확 결리는 거예요 지금. 그러니까 어제 저녁에 심각하게 했어요 얘네들이 나한테. 긴 시간 동안 자는 동안. 그렇게 해봤자 지네들 범죄 행위만 키우고 있는 거예요 지금. 계속 지금 지병이 안 나타났었거든요. 근데 이제 그걸 떠나서 이제 내 몸에 가스 그거를 조직 검사, 뭐든지 지금 조직 검사해야 돼요. 내 장기 전부 다. 할 수 있는 건 전부 띄워서 조직 검사를 지금 해봐야 돼요. 아마 그 내시경을 하면은 장기가 굉장히 얇아져 있을 거예요. 얘네들이 그 세제를 어마어마하게 계속 먹이니까 그 세제 때문에 장기가 얇아 있을 거예요 지금. 그 혈관마저도 막 빨갛게 돼요. 그러니까 안에서 이제 그러니까는 피는 떡지해 갖고 고혈압을 만들고 그 혈관 자체는 얘네들이 다 녹아버리게 하고, 그러니까 안에서 고혈압이 되고 안에서 혈관이 터지라고 지금 만드는 거야. 뇌졸중 같은 거 일으키려고 지금. 그래서 계속 머리 아픈 거예요 내가. 어쩌면 지금 머리에서 이미 혈관이 어디가 터져갖고 피가 새고 있는지도 몰라요 머릿속에서.